వెల్కమ్ టు మై ఛానల్ పావని కుక్స్ అండ్ బ్లాగ్స్ తెలుగు. నేను పావనిని. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు వీడియో వచ్చేసి స్ట్రైట్ హెయిర్ కట్ చూద్దామండి. స్ట్రైట్ హెయిర్ కట్ ఈజీగా ఇంట్లో కూడా ఎలా చేసుకోవచ్చు అనేది చూడబోతున్నాము. లాంగ్ హెయిర్ని ఈవెన్గా సమానంగా కింద చాలా సన్నగా ఉంటుంది కదా, అలాంటప్పుడు జుట్టు పెరగదండి. సో అలాంటప్పుడు మనము హెయిర్ కట్ చేస్తే బాగా పెరుగుతుంది అనమాట. ఎలా కట్ చేయాలి అనేది ఈరోజు వీడియోలో చూడబోతున్నాము. చూసే ముందైతే ఎప్పట్లాగే ఒక రిక్వెస్ట్, మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఇలాగైతే జుట్టుని నీట్గా చిక్కులు తీసేయాలండి. చిక్కులు తీసేసి కొంచెం లైట్గా వాటర్ స్ప్రే చేసి చిక్కులు తీసేసి ఎంతవరకు అయితే కట్ చేయాలనుకున్నామో అక్కడ వరకు మనం ఫస్ట్ ఒక గుర్తు పెట్టేసుకోవాలంటే కొంచెం అక్కడ హెయిర్ కట్ చేసేయాలి. ముందు వీడియోలో మనము లేయర్ కట్ చూసాము కదా, అదైతే క్రాస్గా కట్ చేసాము. ఇది స్ట్రైట్ కట్ కాబట్టి ఇలాగా స్ట్రైట్గా ఫింగర్స్ మధ్యన పెట్టుకొని ఇలా కట్ చేసుకుంటూ వచ్చేసేయాలన్నమాట. హెయిర్ మొత్తాన్ని మనం సమానంగా చూసుకుంటూ కట్ చేసుకోవాలండి. ఇలాగా మనం కట్ చేసుకోవడం వల్ల హెయిర్ అయితే మళ్ళీ బాగా పెరుగుతుందండి. సన్నగా ఉన్న జుట్టు మళ్ళీ ఒత్తుగా పెరగడానికి చాలా బాగా ఛాన్సెస్ ఉంటాయన్నమాట. సన్నగా ఎందుకు అయిపోతుందంటే కొన్ని వెంట్రుకలు చిట్లిపోతాయి అన్నమాట. అవి అక్కడతో ఆగిపోతాయి, మిగతావి మాత్రమే పెరుగుతాయి. ఇలా సమానంగా కట్ చేసినప్పుడు అన్నీ అక్కడి నుంచి మళ్ళీ రీగ్రోత్ అవుతుందన్నమాట. ఇలాగ హెయిర్ రీగ్రోత్ అవ్వడానికి ఇలా హెయిర్ కట్ చేయడం కూడా ఒక మంచి టిప్ అండి. అప్పుడప్పుడు ఇలా కట్ చేస్తూ ఉండాలి. చూస్తున్నారు కదా, మీరు వీడియో లాస్ట్ వరకు చూస్తే ఈజీగా ఇంట్లోనే హెయిర్ కట్ చేసేసుకోవచ్చు అనమాట. పెద్ద కష్టమేం కాదు. ఇంకొకరి హెల్ప్ తీసుకున్నామంటే ఇలా వెనక్కి వేసుకొని కట్ చేసుకుంటే ఈజీగా ఉంటుందండి. బాగా సమానంగా కూడా వస్తుంది. ఇలా చూసుకుంటూ కట్ చేసుకోవాలి. మనకు అన్ఈవెన్గా ఎక్కడైతే అనిపిస్తుందో అక్కడ మళ్ళీ ఈవెన్గా చేసుకుంటూ కట్ చేసుకోవాలన్నమాట. చాలా సింపుల్గా ఇంట్లోనే మనం హెయిర్ కట్ చేసుకోవచ్చు. ఇలా కట్ చేయడం వల్ల జుట్టు పెరుగుతుందండి, ఒత్తుగా కూడా కనిపిస్తుంది. చివర్లు పీసుల్లాగా లేకుండా నీట్గా ఉంటుందన్నమాట. సన్నగా అయిపోయి అలా ఉన్నవాళ్ళు ఇలా కట్ చేసుకోవడం వల్ల ఒక 6 మంత్స్కి ఒకసారి ఇలా కట్ చేశారంటే ఆ చిట్లుతాయి, అంటే స్ప్లిట్ ఎండ్స్ అనమాట. స్ప్లిట్ ఎండ్స్ అలాంటివి లేకుండా హెయిర్ బాగా రీగ్రోత్ అవుతుంది. హెయిర్ బాగా పొడవుగా ఈవెన్గా పెరుగుతుంది, కుచ్చులాగా ఉంటుంది అనమాట. సమానంగా సవరం పెట్టినట్లుగా సమానంగా పెరుగుతుందండి. సో ఇలాగా చూసుకుంటూ కట్ చేసుకోవాలి మనం. వీడియోస్ని అయితే ఖచ్చితంగా లైక్ చేయండి, తప్పకుండా సపోర్ట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోకండి. ఎవరికైతే యూజ్ అవుతుంది అనుకుంటున్నారో వాళ్ళకి ఖచ్చితంగా షేర్ చేయండి. అలాగే చూసి వదిలేస్తే నాకైతే అర్థం కాదండి ఎలాగా ఏంటి అనేది. మీరు కమెంట్ అన్నా లేదంటే లైక్ అన్నా ఇవ్వడం వల్ల అర్థమవుతుందన్నమాట. ఖచ్చితంగా వీడియోని నచ్చితే లైక్ చేయండి, ఎలా ఉందనేది కమెంట్ చేసి చెప్పండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ థ్యాంక్స్ అండి. చేసుకున్న వాళ్ళైతే ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే తప్పకుండా చేసుకోండి. కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ ఉంటుంది కదా, దాన్ని ప్రెస్ చేయండి. పక్కన వచ్చే బెల్ బటన్ కూడా యాక్టివేట్ చేసుకోండి. చూసుకోండి, ఇలా చూసుకున్నారంటే మీకు అర్థమైపోతుంది అనమాట సమానంగా వచ్చిందా అని. హెయిర్ మొత్తం కట్ చేశాక ఇలా చూసేసుకోండి. ఒకసారి చూసేసుకొని ఎక్కడైతే అన్ఈవెన్గా ఉందో అక్కడ మళ్ళీ కట్ చేసేసి ఇలా ఒకసారి దువ్వేసుకున్నారంటే మీకు జుట్టు సమానంగా వచ్చేసిందంటే నీట్గా కట్ చేసేసుకున్నట్టు అనమాట. ఇలాగ మనం ఇంట్లో కూడా ఈజీగా హెయిర్ కట్ చేసేసుకోవచ్చు, నీట్గా పర్ఫెక్ట్గా కట్ చేసుకోవచ్చు అనమాట. ఎలా ఉంది వీడియో అనేది కూడా నాకు కమెంట్ చేసి చెప్పండి ఫ్రెండ్స్. అస్సలు వ్యూస్ రావట్లేదండి, కొంచెం సపోర్ట్ చేయండి తప్పకుండా. వీడియోస్ నచ్చితే అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఎలా ఉందనేది చెప్పండి. వీడియోస్ ఎలా ఉంటున్నాయని కూడా చెప్పండి. ఎలాంటి వీడియోస్ కావాలనుకుంటున్నారు అనేది కూడా చెప్పండి.
మీరు ఇలా చూసుకున్న తర్వాత అన్‌ఈవెన్‌గా ఏదన్నా అనిపిస్తే దాన్ని కొంచెం ట్రిమ్ చేసేసుకున్నారంటే బాగా ఈవెన్‌గా వచ్చేస్తుందండి. కొంతమంది జడేసుకొని కూడా కట్ చేసుకుంటుంటారు. జడేసుకొని కట్ చేసుకున్నారు అంటే ఏదైనా పానీటైల్ అలా వేసుకున్నప్పుడు అన్‌ఈవెన్‌గా ఉంటుందన్నమాట. అందుకని మీరు పర్ఫెక్ట్ మెథడ్ ఇలాగే ఇలా కట్ చేసుకున్నారంటే మీకు ఈవెన్‌గా సమానంగా జుట్టు బాగుంటుందన్నమాట. ఎలా వేసుకున్నా బాగా నీట్‌గా ఉంటుంది. ఇంతేనండి, మన స్ట్రెయిట్ హెయిర్ కట్ అయితే అయిపోయింది. ముందు వీడియోస్‌లో చాలా హెయిర్ కట్స్ కూడా పెట్టాను. అవి కూడా ఒకసారి చెక్ చేయండి. అవి కూడా ఎలా ఉన్నాయనేది కామెంట్ చేసి చెప్పండి. చూడకపోతే వాటిని కూడా చూడండి ఒకసారి. అవి కూడా నచ్చితే లైక్ చేయండి. చూసారు కదా, సమానంగా వచ్చేసిందండి. ఇలా ఈజీగా ఇంట్లో హెయిర్ కట్ చేసేసుకోవచ్చు. స్ట్రైట్ కట్, నేను ఫెదర్ కట్ పెట్టున్నాను, లేయర్ కట్ పెట్టున్నాను, వీ కట్ పెట్టున్నాను, యూ కట్ పెట్టున్నాను. అవన్నీ ఒకసారి చెక్ చేయండి. అవి కూడా నచ్చితే లైక్ చేయండి. వాటిని కూడా షేర్ చేయండి. కామెంట్ చేసి చెప్పండి ఎలా ఉన్నాయి అనేది. అంతేనండి, వీడియో ఎండ్ చేసేస్తున్నాను. ఇప్పటివరకు ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుండా ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దామండి. థ్యాంక్ యూ. టేక్ కేర్.